สบายดีกันตอนเย็นเด้อพ่อแม่พี่น้อง มื้อนี้เลิกงานเลิกการมาแล้ว ก็ไปแวะซูเปอร์มาร์เก็ต เพราะว่าหยัง อยากกินทอดปีกไก่หั้นน่ะพี่น้อง อยากกินแบบทอดฮ้อนๆ กินกับข้าวเหนียวฮ้อนๆ แต่ว่าก็คือว่าหั้นแหละเนาะ ไปเฮ็ดงานลืมหม้าข้าวเหนียว ลืมแช่ข้าวเหนียวไว้พี่น้อง ก็เลยได้กินกับอันข้าวเจ้า แต่ว่าก็บ่เป็นหยัง แต่ว่าลูกชายหั้นกินกับอันขนมปัง ดีแต่ว่ามีขนมปังว่าซั่นซะเนาะ มื้อนี้ก็ไปแวะอันซูเปอร์มาร์เก็ต ก็ถือว่าค่อนข้างโชคดีได้จักหน่อย เวลาข้อยไปซื้อพี่น้อง เขาเจ้ากำลังเอามาวาง ไก่ค่อนข้างจะสด แล้วก็ค่อนข้างงาม บางเทื่อนี่ไปซื้อเนาะ ปีกไก่น่องไก่จั่งซี้นะ ค่อนข้างจะมีขน แต่ว่ามื้อนี้ก็ค่อนข้างจะขาวสะอาดงาม แล้วก็บ่มีขนว่าซั่นซะเนาะ ข้อยก็เลือกแต่เอาแบบว่าอันปีกน้อยๆ มา ปีกน้อยๆ น่องน้อยๆ มา เพราะว่าหยัง มันสิได้สุกไวพี่น้อง ถ้าหากว่าอันเฮาใช้อันน่องไก่หั้นก็นานสุกอยู่ดอก นานสุก แล้วก็มันก็สุก แต่ว่ามันก็นานสุกหั้นนะ เพราะว่าข้อยก็ต้องได้ไปเฮ็ดงานอีกว่าซั่นซะ เพราะฉะนั้นแล้วข้อยก็เอาเลย เลือกเอาอันปีกน้อยๆ หรือว่าเอาน่องน้อยๆ มันสิได้สุกไวพี่น้อง เบิ่งแม่ ไก่มื้อนี้ค่อนข้างจะงามขนาดใด แล้วข้อยก็เอามาหมัก มาล้างน้ำอีกเทื่อหนึ่ง ธรรมดานี่คนทางนี้ส่วนหลายเขาเจ้าซื้อเนื้อ ซื้ออิหยังมา เขาเจ้าบ่ค่อยล้างเด้ เขาเจ้าจะเฮ็ดกินเลย ตามร้านอาหงร้านอาหารคือกันเด้ อันถ้าหากว่าอันข้อยหลงล้างเนื้อนี่ อู้ เขาเจ้าฮ้ายโลดเด้ เพราะว่าอันเขาเจ้าล้างมาดีเรียบร้อยแล้ว เขาเจ้าบ่ล้างเด้ คนทางนี้เนาะ แต่ว่าก็แล้วนำแต่บุคคล บางคนก็ล้าง บางคนก็บ่ล้าง แต่ส่วนหลายร้านอาหงอาหารเขาเจ้าก็จะบ่ค่อยล้าง เพราะเขาเจ้าบอกว่าอันเขาเจ้าล้างทำความสะอาดมาแล้วจั่งซี้นะ มื้อนี้ข้อยก็เอามาล้างแล้ว แล้วก็มาหมัก หมักนี่ก็หมักใส่อันซีอิ๊วขาว คนอร์ไก่ แล้วก็ใส่หยังแด่ ใส่พริกไทย แล้วก็อันเกลือ มื้อนี้บ่ได้ใส่อันน้ำตงน้ำตาลก็บ่ได้ใส่เนาะ แล้วก็น้ำปลาก็บ่ได้ใส่ เพราะว่าก็เฮ็ดให้ลูกชายกินว่าซั่นซะ แล้วมื้อนี้ก็บ่ได้ใส่นมใส่ไข่ ธรรมดานี่ข้อยจะหมักข้ามคืนได๋พี่น้อง หมักข้ามคืนใส่นมใส่ไข่ เพื่อว่าหยัง เวลาเราทอดออกมาแล้วหั้นน่ะเนาะ ไก่ของเรามันก็ค่อนข้างที่แบบว่าจะนุ่ม แล้วก็บ่เหนียว แล้วก็เวลามันเซาฮ้อน มันจะบ่แข็งว่าซั่นซะเนาะ มันกรอบอยู่ บางเทื่อมันกรอบ มันกรอบแบบแข็งๆ หั้นนะ แต่ถ้าหากว่าเราหมักใส่นม หมักใส่ไข่เอาไว้ข้ามคืนเนาะ ตื่นเช้ามาเวลาเราทอดแล้วนะพี่น้อง มันก็ค่อนข้างจะนุ่มว่าซั่นซะ แล้วก็ข้างนอกจะนุ่ม ข้างในก็แบบว่าจะเป็นฉ่ำๆ พี่น้อง หน้าตาก็จะเป็นประมาณนี้ มื้อนี้ทอดไก่ ทอดปีกไก่น่องไก่พี่น้อง ขาดแต่ข้าวเหนียวเด้อ มีข้าวเหนียวกับแจ่วปลาแดกมานี่ โอ้ย ถือว่าเข้ากัน แซ่บคักขนาดแหละเนี่ยพี่น้อง เบิ่งเนื้อมันไหม ทอดให้ลูกชายกับลูกชายกกกับลูกชายหล้า ก็สิทอดเผื่อผัวนำว่าซั่นซะ สีสันน่ากินคักพี่น้อง หอมหวยๆ อยู่ แล้วก็อีกอย่างเนาะ ก็บ่ค่อนข้างที่แบบว่าจะบ่ได้อมน้ำมันหลาย เพราะว่าอันเวลาเราทอดนี่ เราก็ทอดแบบว่าใช้น้ำมันอ่าวฮ้อนว่าซั่นซะเนาะ เวลาทอดไก่ ถ้าหากว่าบ่อยากให้แบบอันมันมีน้ำมันหลายหั้นนะ เวลาเราทอดตั้งน้ำมันฮ้อนๆ แล้วเอาลงไปเลยพี่น้อง มันจะบ่มีน้ำมันหลายว่าซั่นซะ สีสันน่ากินคัก